ఈ రోజు హెల్త్ టిప్ తో మీ ముందుకు వచ్చేసింది మహేశ్వరి. తరచూ జలుబు, తుమ్ములు, దగ్గుతో ఇబ్బంది పడుతున్నారా? అయితే ఇంట్లోనే మనకు తెలిసిన చిన్న చిట్కాతో వీటిని తగ్గించుకోవచ్చు. 2 స్పూన్ల అల్లం రసంలో 1 స్పూన్ తేనె కలిపి ఉదయం సాయంత్రం తీసుకుంటే ఉపశమనం కలుగుతుంది. అంతేకాదు ఆయాసం కూడా తగ్గుతుంది. కొంతమందికి పుల్లటి త్రెంపులు తెగ ఇబ్బంది పెట్టేస్తూ ఉంటాయి. వారికి కూడా ఈ అల్లం తేనె మిశ్రమం ఎంతగానో ఉపయోగపడుతుంది. వీటితో పాటు శరీరంపై వచ్చే దద్దుర్లు కూడా తగ్గుతాయి. చూసారు కదా, ఒక్క చిట్కాతో ఎన్ని లాభాలో. ఇంకెందుకు ఆలస్యం, మీరు ట్రై చేయండి. ఇది వాటి హెల్త్ టిప్. మరో హెల్త్ టిప్ తో మళ్ళీ కలుద్దాం. సబ్స్క్రైబ్.